어, 해피 캠핑장 아래에서 20대일까 말까 짜치베스 한 마리 봅니다. 여기는 저 위쪽이 그 해피 캠핑장이고 바로 아래 부분이거든요. 그냥 가려고 하다가 일단 저쪽에 피딩하는 모습이 보여가지고 한 번만 해보자 해가지고 들어와서 던졌는데 물어준 뱃습니다. 가을철에는 저런 빙어 땐지 저런 데가 다니는 물결을 보시고 또 피딩하는 모습을 보시고 근처를 공략하는 것도 하나의 방법일 것 같습니다. 해피 캠핑장 주변에서 만난 잣집이었습니다.